মাঝে মাঝে জানে কইবা বন্ধু বান্ধবর লগে মাততায়, তো ফোন কিমান দিলায়, ফোন দেওয়ার পরেও কিতা কইবো জানো নি? ইয়া বন্ধু, তোরে হায়াত বালা রে, অউ তোর কথা মাতরাম, অউ তোরে ফোন দিতাম আছলাম, তুই আমারে ফোন দিলাইছস। ইয়া মাবুদ, আইজ অতটা বছর ধরি তার আমার কথা মনো অয় না, আমারে হে ফোন দেয় না। এখন আমি ফোন দিলাম, এখন বুলে তারও মনো অইগেছিল, হেও আমারে ফোন দিলাইতো আছিল। হায় রে হারামি, হায় রে হারামি। ইখান কি মানষে মানিলাম? মানিলাম হে আমার কথা মনো করছিল, হে আমারে ফোন দিতো আছিল, আমি ফোন দিলাইছি আগে, মানিলাম। কিন্তু এরপরে যখন কয় ভাই হে, বন্ধু, তুই আমারে ফাউরিলিছত রে বা, ফোন দেস না রে বা, তুই হারামি অইগেছস। আমার টেকা কাটের আর দুখ কুনা লাগের তার। তোর যুদি আমার উপরে অত দুখ, তে তুই নিজে ফোন দি আমারে কইতে না নি, তুই ফোন দেস কেন না কেনে রে বা। ইতে গেল ভাই একটা সিস্টেম। এরপরে যুদি মাঝে মধ্যে তারার কুনানো তারার লগে দেখা অইযায় না নি, ইয়া মাবুদ, বুঝা যাইবো তারা মাটিত থইতো না মাথাত তুলতো, কিতা করতো আর কি খুঁজিয়া পার না। মানে অত মায়া, ইয়া বন্ধু, কত মিস করি রে তোরে, ইয়া আমরা varsity life, college life একলগে কাটাইছি বন্ধু, কত মিস করি তোরে। এরপরে মাতে মাতে হুনলা তার বিয়া অইগেছে। এখন কিতা কইবো জানো নি? দোস্ত, বিয়া করিলিছি রে, কইতে পারছি না। তো করোনার সময় আছিল তো বিয়া করিলিছি। হায় রে করোনা রে। চায়না থাকি আইয়া হে চায়নাত গেছেগি, এখনো তার বদনাম শেষ অয় না। তুই বিয়া করছস, দাওয়াত দিছস না, কুনু সমস্যা নাই। বিয়াত যত কম খরচ করবা তত বরকত। ইখান স্বীকার করলে কিতা, ওই করোনার উপরে দুষ দেওয়ার দরকারটা কিতা? বন্ধু বান্ধবরে কওয়া যায় না নি দোস্ত, আমরা ছোটোখাটো করি কররাম বন্ধু, তে আর দোয়া করিও বন্ধু, আমরা আসলে খালি ফ্যামিলি মানুষ, ইতা কওয়া যায় না নি? আচ্ছা, কইছত না, ভালা অইছে। বিয়ার দাওয়াত না দিলে আমি আরো বেশি খুশ অই। আর বন্ধু বান্ধব বিয়ার দাওয়াত দিলে আরো সমস্যা। কয়গু মিলইন, মিলে কইন তারা এক কালার, তারার লাগি কয়, তারার লাখান কোট ফিন্দিতা, না শার্ট ফিন্দিতা, এখন এমন কালারও চয়েস করে, মেজেন্টা কালার। এখন এগু বিয়া ছাড়া আর ফিন্দা যায় না। এরপরে আইলো গিফট টিফট দেওয়া, হকলতায় মিলা 10-12 হাজার টেকা নাই। এখন দুই টুমা রোস্টর লাগি 10-12 হাজার টেকা নাই। এখন রোস্ট আমার যেলা জানে কয়, আমার সময় খাইতাম পারতাম, তো বিয়ার দাওয়াত না দিলে আমি আরো খুশ অই। কিন্তু কথা অইলো কি, তুমরা বিয়ার দাওয়াত দিছো না, ঠিক আছে, ই কথা কওয়ার দরকারটা কিতা? আর একটা আছইন কিতা করইন বন্ধু বান্ধব জানো নি? একটা দিন কুনু যোগাযোগ নাই, কিচ্ছু নাই, ইতা 2-3 বছর আখতাউ, "আসসালামু আলাইকুম বন্ধু, ভালা আছো নি?" ইতা যখন "আসসালামু আলাইকুম বন্ধু, ভালা আছো নি" কয়, তখন জানো কিতা কিতা করে, লাগেও কিতা খুজিলিবো, খুজিলিবো। তো কইলাম, "ওয়ালাইকুম আসসালাম বন্ধু, ভালা, তো কুনু দরকার নি বন্ধু?" ও, "না, দরকার নাই।" আচ্ছা, ওই, তোর অমুকর লগে পরিচয় আছে নি? তোর যদি দরকার রে ভাই, শুরুতে কস না, দোস্ত, ওই, তোর অমুকর লগে পরিচয় আছে নি? অত ইনাই বিনাই ফর্মালিটির দরকারটা কিতা রে ভাই? তুমরা বুঝো না নি বে? তুমরা যে নদীত হাতরো, ও নদীত আমরা পানি সাপ্লাই দেই। আচ্ছা, এখন কিমান কইলায়, "না বন্ধু, অমুকর লগে আমার পরিচয় নাই।" তখন কিতা কইবো জানো নি? কইবো, "আচ্ছা বন্ধু, ইতা বাদ দে, আর কিতা করে বন্ধু, আসলে ভালা আছো নি? আর দেখা উখা কর, আড্ডা উড্ডা দেবে, বহুত দিনে দেখা অইছে না।" আর যদি কও, "ও বন্ধু, আমার লগে পরিচয় আছে," তে কইবো, "আচ্ছা বন্ধু, আমার হেল্পটা করিয়া দে।" মানে, পরিচয় যদি কও আছে, তাইলে কইবো হেল্প করি দেও, পরিচয় যদি কও নাই, তখন কিতা কইবো জানো নি? এমন বাট করবো, যেন মানে হে ইতা তার, আমার লগে ইতা বিষয় কুনু দরকারও আছিল না। আর একটা বন্ধু আছইন ভাই, বিদেশ থাকইন, তান তানে ফোন দিলার, ফোন উন ধরইন না, মেসেজ এগু দিলায় নি, 20-25 দিন পরে সিন করবা, করিয়া কইবা, "আচ্ছা বন্ধু, ফ্রি অইয়া দিরাম।" আর কি অইলো ফ্রি? আর তাইন then phone tone দেওয়া দেওয়ি নাই। এখন 3 মাস আগে দেশো আইতা যেবলা এটুকু ফোন দিয়া, "বন্ধু, কিতা করে, ভালা আছত নি? মিস করি রে।" ওই, তুই অগাস্টর দিকে তুই কিতা ফ্রি আছত নি? কইলা, "ও বন্ধু, দেশো আইরাম বন্ধু, ঘুরমু বন্ধু, সময় দিস রে বা, সময় দিস।" এরপরে নিয়মিত ফোন দিবা। কেনে? তান তানে সময় দেওয়া লাগবো। ভিডিওটা শেষ করার আগে একটা কথা কই, বন্ধু বান্ধব একটু হারামি অইন, আমি নিজেও একটু হারামি। বন্ধু বান্ধব তো আজকাল হকলউ ব্যস্ত, তুমরা দেখা অইলে যেলা মুখর মায়াটা দেখাও না নি রে ভাই, কষ্ট লাগে। মায়া দেখাইন না, মায়া কিন্তু ভিতরে থাকে আর বুঝা যায়। অনেক বন্ধু বান্ধব আছে, দেখা অইলে, "দোস্ত, ভালা আছত নি?" "ও, আসলে রে ভাই, নিজেও ব্যস্ত থাকি, তুমরা ব্যস্ত, আমার সময় যোগাযোগ করা যায় না।" ভালা লাগে, আমরা ব্যস্ততা বুঝি, কিন্তু তুমরা যাতা মানে বিপদর সময়, দরকারর সময় আইয়া তুমরা কও যেলা, "ইয়া বন্ধু, অলান মিস করছি", কষ্ট লাগে বন্ধু। ভালা অই যাও তুমরা, বুঝছো নি? একটু হারামি কমাইয়া করিও।